హే హలో నమస్తే, నేను మీ సురేష్ బాబీ. మరొక డీజే డ్రోన్ రిపేర్కి వచ్చేసింది. ఇది మ్యావిక్ మినీ 2 అండ్ దీని కంప్లైంట్ అయితే హార్డ్వేర్ ఎర్రర్ అని ఒక సింబల్ వస్తుంది. సో టేక్ ఆఫ్ అయితే అవ్వట్లేదు కస్టమర్ నా దగ్గర తెచ్చినప్పుడు. సో దీంట్లో మనకి రిపేర్ చేయడానికి పెద్దగా ఐటమ్స్ ఏమీ ఉండవు. ఒక మెయిన్ బోర్డ్ అండ్ ఒక ఈఎస్సి బోర్డు ఉంటుంది, అంతే సింపుల్. ఒక జీపీఎస్ బోర్డు ఉంటుంది అండ్ ఒక చిన్న గింబల్. సో పార్ట్స్ అయితే చాలా తక్కువ ఉంటాయి ఈ టైనీ డ్రోన్స్లో. అండ్ సో ముందుగా ఈ హార్డ్వేర్ ఎర్రర్ అనే ఈ కంప్లైంట్కి మెయిన్గా ఈఎస్సి బోర్డ్ రీజన్ అయ్యి ఉండొచ్చు. సో దాన్ని రీప్లేస్ చేసి చూస్తాను ఇప్పుడు నేను. సో దాన్ని రీప్లేస్ చేశాక ఒకసారి చెక్ చేద్దాం. బోర్డ్ అయితే కొంచెం హీట్ అవుతుంది మెయిన్ బోర్డ్, బట్ అది సమస్య కాదు. అండ్ ఈ మినీ 2లో ఇంకొక ప్రాబ్లం ఏంటంటే పవర్ బటన్ ఇష్యూస్ వస్తున్నాయి. సో చాలా డ్రోన్స్కి నేను చూశాను, ఇక్కడ ఉంది చూసారా పవర్ బటన్, ఆ పవర్ బటన్ ఇష్యూ వస్తుంది. సో అది కూడా సింపుల్గా సాల్వ్ చేసేసుకోవచ్చు, ఏం ఇష్యూ లేదు. అండ్ ఇది ఒక్కసారి బ్రాండ్ న్యూ ఈఎస్సి బోర్డ్తో నేను రీప్లేస్ చేసేసి చెక్ చేద్దాం ఒకసారి. సో అది సాల్వ్ అయిపోవచ్చు మ్యాక్సిమం. సో స్క్రూస్ ఓపెన్ చేసేసాక ఇలాగా, సో ముందే డిస్అసెంబ్లీ చేసేసాను నేను, సో టైం వేస్ట్ లేకుండా. సో పైన స్క్రూస్ ఉంటాయి, ఈ స్క్రూస్ మనం ఓపెన్ రిలీజ్ చేసిన తర్వాత బోర్డ్ ఇలా, సో చాలా సింపుల్గా వస్తుంది. అండ్ దిస్ ఇస్ హోల్ బోర్డ్. సో ఈ బోర్డ్స్కి అయితే రిపేర్ చేయొచ్చు, బట్ కాంపోనెంట్స్ అయితే మోస్ట్లీ దొరకకపోవచ్చు అనమాట. సో అందుకని మనం రీప్లేస్మెంట్స్ చేస్తాం ఇప్పుడు డీజే డ్రోన్స్లో. అండ్ న్యూ బోర్డ్తో సో ఇది మౌంట్ చేసి చూడాలి ఇప్పుడు. సో కొత్త బోర్డ్ రీప్లేస్ చేసేస్తాం, బట్ ఇక్కడ ఇంకొక ఇష్యూ వచ్చింది. సో మోటార్ కూడా పోయింది. సాధారణంగా ఈ మినీ 2 డ్రోన్స్ క్రాష్ అయినప్పుడు మనకి ఇలాంటి ఎర్రర్స్ వస్తాయి. ఏంటంటే పవర్ మాల్ ఫంక్షనింగ్ ఎర్రర్ అని చెప్పేసి. బట్ ఈ డ్రోన్ అయితే కస్టమర్ నాకు చెప్పడం ఏంటంటే అస్సలు నేను క్రాష్ చేయలేదు అని చెప్తున్నారు ఆయన. సో బట్ ప్రాబ్లం ఏంటంటే ఈ బోర్డ్ పోయింది అండ్ ఈ లెఫ్ట్ సైడ్ లెగ్ కూడా పోయింది. సో దాన్ని ఫైండ్ అవుట్ చేయడానికి నాకు చాలా టైం పట్టింది. అన్ని వింగ్స్ని ఒక్కొక్కటిగా చెక్ చేసుకుంటూ వచ్చాను. సో బట్ ఫైనల్లీ ఈ లెగ్లో అయితే ఇష్యూ ఉంది. సో దీన్ని కూడా ఈ కొత్త లెగ్తో రీప్లేస్ చేయబోతున్నాను. సో బ్యాడ్ లెగ్ కస్టమర్కి మామూలుగా జనరల్గా అయితే లెగ్ క్రాష్ అయినప్పుడు లెగ్ మాత్రమే పోతుంది. సో ఇది క్రాష్ అవ్వకుండానే బోర్డ్ ఫెయిల్యూర్ అయిపోయింది, దానివల్ల ఈ మోటార్ కూడా డ్యామేజ్ అయిపోయింది. న్యూ లెగ్తో రీప్లేస్మెంట్. సో ఈ ఆర్మ్స్ అన్నీ సెట్ మాత్రమే దొరుకుతూ ఉంటాయి. కొంతమంది సెల్లర్స్ అయితే సింగిల్గా కూడా అమ్ముతూ ఉంటారు. ఈఎస్సి బోర్డ్ అండ్ ఒక ఆర్మ్ కూడా రీప్లేస్ చేస్తాం. సో ఇట్ వాజ్ ఇన్ పర్ఫెక్ట్ కండిషన్. సో ఫుల్లీ ఇన్స్టాల్డ్ కొత్త ఆర్మ్ అండ్ కొత్త బోర్డ్ టు. సో ఈఎస్సి బోర్డ్ అండ్ ఆర్మ్ రీప్లేస్మెంట్ అయిపోయింది. So that beep sound from DJ Drone says it is okay. Maroko happy customer with DJI Mini 2.